안녕하세요. 여주시 비전 부동산 TV 인사드립니다. 오늘 소개해드릴 매물은 여주시 운만동에 위치한 강변 전원주택인데요. 지금까지 보지 못하셨던 아름답다로 시작해서 굉장하다로 끝나는 아름다운 남한강 뷰 끝판왕 고급 힐링 전원주택입니다. 총 100여 세대가 전부 철근 콘크리트 구조의 남한강이 조망되는 고급 힐링 강변 전원주택 단지입니다. 80% 이상 분양이 완료되어서 단지가 안정화되었는데요. 총 부지 면적은 516제곱미터 156평이며 건물 면적은 168제곱미터 51평이고요. 2층 철근 콘크리트 구조의 징크 지붕으로 마감하였으며 분양가는 8억 2천만 원입니다. 자녀 필지에 맞춤 건축 시공도 가능합니다. 대문 앞 가지도로는 6m 포장도로로 여유롭게 교행 가능하고요. 주차 공간으로도 활용 가능합니다. 대문은 블랙 색상의 고급 자재로 넓게 잘 설치되었습니다. 앞마당 주차는 2대까지 가능하지만 잔디를 걷어내고 확장하면 3대까지 충분한 넓은 공간입니다. 넓은 잔디마당에 블랙 펜스가 지적 경계선을 따라 잘 설치되었고요. 5그루의 큰 관상수가 식재되어 있습니다. 기반 시설은 상수도 개별 정화조, 단지 내 공동 LPG 가스 사용하고요. 반영구적인 현무암 데크가 니은자 형태로 견고하게 시공이 되었습니다. 잔디 및 정원 관리용 외부 수도가 넓게 잘 설치되었습니다. 화사한 아이보리톤의 고급 라임스톤 외벽과 고급 주택의 자태를 내뿜는 강변 힐링 전원주택으로서 방 셋, 욕실 둘, 거실 둘, 멀티룸 하나, 다용도실 둘, 대형 붙박이장 3개, 시스템 에어컨 5대가 설치되어 있습니다. 이상으로 외부 소개를 마치고 매물 현황을 자세히 설명드리겠습니다. 부지 면적 516제곱미터 156평, 건축 면적 168제곱미터 51평, 지목은 대지로서 430제곱미터 130평이고요. 도로 86제곱미터 26평입니다. 방은 3개고요. 욕실은 2개, 구조는 철근 콘크리트입니다. 사용 승인일은 2023년도 신축이고요. 층수는 2층이며 방향은 거실 기준 방이 되겠습니다. 수도는 상수도가 인입이 되어 있고요. 난방은 단지 내 공동 LPG 가스 보일러를 사용하고 있으며 냉방은 시스템 에어컨 5대가 설치되어 있습니다. 주차 대수는 총 2대에서 3대까지 가능하고요. 용도 지역은 보존관리 지역으로서 가축사육 제한 구역이고요. 입주는 즉시 입주 가능합니다. 특징 및 장점으로서는 남한강 풍경 끝판왕 영구 조망이 되겠고요. 청정 강변 힐링 주택이며 강천섬 유원지 인근이 되겠습니다. 가장 프라이빗한 고급 주택이고요. 강변 뷰 멀티룸 1개, 대형 강변 조망 거실 2, 전망 베란다, 고급 인테리어, 넓은 현무암 데크가 설치되어 있으며 여주 전철역 15분 이내 거리이고 여주 IC 8분, 여주 이마트 10분, 여주대학교 여주고교 10분, 여주시청 15분, 새로운 병원 13분, 전북농협 10분 거리로서 좋은 교통망과 편리한 생활 인프라를 갖추고 있습니다. 매매가는요 총 8억 2천만 원이 되겠습니다. 이제 건물 내부로 들어가 보겠습니다. 눈비를 피할 수 있는 포치 구조의 현관입니다. 튼튼한 고급 방화문 도어락 열고 안으로 들어오시면 키 큰 신발장 4칸 띄움 시공에 전신 거울경이 부착됐고요. 미드웨이 공간도 마련했고요. 바닥은 대형 포세린 타일에 일괄 소등 스위치가 설치되었습니다. 그레이 톤의 스틸 프레임 3연동 중문을 열고 안으로 들어가 보겠습니다. 1층 바닥 면적은 25.7평으로 거실, 주방, 다용도실 2, 침실 1, 공용욕실 1개로 구성되었습니다. 먼저 LDK 구조의 일자형 거실인데요. 3면이 대형 통창으로 설치되어 어디를 보나 뻥 뚫린 시원한 남한강 뷰를 내 집 거실에서 평생 영구 조망할 수 있고요. 전창을 열고 나가면
광활하고 웅대하게 펼쳐지는 남한강의 순수한 아름다운 자연 풍경은 힐링 그 자체라고 말씀드리고 싶습니다. 자연 힐링할 수 있는 주택을 원하신다면 고려해봐도 좋으실 듯 합니다. 천장에 시스템 에어컨과 실링팬이 설치됐고요. 본 주택의 모든 창문은 단열과 소음에 최적화된 에릭스 하우시스 고급 이중창으로 견고하게 시공됐고요. 실내 인테리어는 화이트 톤으로 깨끗하면서 깔끔하게 마감을 했습니다. 11자 형태의 주방 가구가 배치되었는데요. 대형 상판의 아일랜드 식탁에는 하이라이트 쿡탑이 설치되었으며 5분 정도에 충분히 식사 가능한 자리고요. 넓은 개수대, 고급 3구 인덕션과 양면 후드가 빌트인 설치되었습니다. 충분한 상부장, 하부장에 냉장고 자리까지 확보됐고요. 고급 진열장까지 배치되었습니다. 다음은 첫 번째 다용도실인데요. 상당히 넓은 구조라 김치 냉장고 2대 충분하고요. 남는 공간은 선반 등을 설치하면 더 넓은 수납 공간 가능합니다. 대형 환기창인데요. 여기서도 강변 외부 조망이 잘 들어옵니다. 세탁기, 건조기 등은 두 번째 다용도실에 배치하면 됩니다. 반대편 맨 끝 1층 안방 마스터룸부터 보시겠습니다. 퀸 사이즈 침대에 충분한 넉넉한 공간이고요. 한 면을 가득 채운 약 8칸짜리 고급스러운 대형 슬라이딩 붙박이장 잘 설치되어 있고요. 대형 창문을 통해 정원과 드넓게 펼쳐지는 탁 트인 남한강 풍경을 감상하실 수 있습니다. 반대편에는 자연 채광 픽스창이 배치되어 하루 종일 고운 햇살이 들어오는 침실이고요. 시스템 에어컨 배치되어 있습니다. 바로 옆 두 번째 다용도실인데요. 널찍한 채광 및 환기창 설치되었고요. 세탁기, 건조기 배치가 넉넉한 공간입니다. 바닥은 무광택 포세린 대형 타일로 잘 시공되었습니다. 1층 공용 욕실인데요. 바닥과 벽면은 비앙코 카라라 계열의 타일로 고급스럽게 시공했고요. 환기창, 환풍기, 샤워 파티션, 반다리 세면대, 비대 일체형 변기, 욕실 청소용 스프레이 건까지 깔끔하게 세팅됐고요. 수납장, 거울 등은 톤 다운된 다크 그레이 색상으로 모던하게 연출했습니다. 1층 안내를 마치고 2층으로 올라가 보겠습니다. 계단 입구는 삼연동 슬라이딩 중문을 설치해서 난방과 냉방 손실을 방지하고 소음까지 차단하는 장점이 있고요. 올라가는 계단은 짙은 갈색 톤의 집성목으로 잘 시공했고요. 계단 우측편에는 채광 픽스창으로 예쁘게 마감되어 있습니다. 2층 바닥 면적은 총 25평으로 가운데 대형 거실 기준으로 좌우측 각각 침실 1개씩 방 2개, 멀티룸 공간 하나, 대형 욕실 1개로 구성되었습니다. 널찍한 대형 거실은 박봉 형태의 층고가 높아서 개방감을 높였고요. 계단 포함 총 12개의 대형 픽스창이 설치되어서 하루 종일 따뜻한 햇살을 받을 수 있고요. 언제나 밝고 환한 2층 거실이 되겠습니다. 천장에는 시스템 에어컨과 실링팬이 옵션으로 마감되었습니다. 2층 거실에서 대형 전창을 열고 나가면 평화로운 남한강의 수려한 자연 경관을 마음껏 감상하실 수 있습니다. 2층 첫 번째 방인데요. 상당히 넓게 나와서 일반 주택의 메인 침실 사이즈로 볼 수 있고요. 먼저 전망 좋은 대형 코너창이 설치되어서 강변 전망 양쪽으로 들어오고요. 바로 옆에 대형 환기창에서도 시원한 전망 잘 들어옵니다. 큰 붙박이장, 시스템 에어컨, 탐지기, LED 조명 등이 잘 세팅되어 있습니다. 2층 공용 욕실인데요. 두 사람이 동시에 사용해도 되는 널찍한 크기와 시설입니다. 환기창 설치됐고요. 바닥과 벽면은 비앙코 카라라 패턴의 고급 타일로 깔끔하게 시공했고요. 샤워부스, 거울, 반다리 세면대, 수납장, 수건거리는 다크 그레이 색상의 호텔식 고급 자재로 설치했고요. 비대 일체형 변기와 청소용 스프레이 건이 잘 세팅된 쾌적한 욕실인데요. 무엇보다도 욕조에서 반신욕을 하시면서 대형 픽스창으로 쫙 펼쳐진 남한강 뷰와
습조망을 감상하시면서 하루의 피로를 푸실 수 있겠습니다. 2층 두 번째 방을 보시겠습니다. 벽지는 다크그린 색상의 모던한 스타일로 예쁘게 마감했고요. 천장에는 시스템 에어컨, LED 조명 등 화재 탐지기가 설치됐습니다. 대형 붙박이장 설치됐으며 대형 픽스창으로 강변 조망되면서 밝고 고운 햇살도 잘 들어옵니다. 이제 마지막으로 오늘 주택의 하이라이트 공간인 멀티룸을 보시겠습니다. 3면이 모두 통창으로 눈부시게 아름다운 남한강 풍경을 막힘없이 간섭이나 방해받지 않으면서 평생 마음껏 누릴 수 있는 공간이고요. 답답한 도심에서 벗어나 자연과 공존하며 힐링하는 남한강변 최고의 전망을 자랑하는 오늘의 고급 전원주택 소개를 마무리하겠습니다. 지금까지 여주시 음안동에 위치한 눈부시게 아름다운 남한강 풍경 끝판왕 강변 힐링 고급 전원주택 내외부를 자세히 설명드렸는데요. 관심 있으신 분들은 문의 주시거나 여주시 비전 공유중개사를 찾아주시면 친절하게 안내해드리겠습니다. 구독, 좋아요, 알림 설정 꼭꼭 눌러주시기를 부탁드립니다. 영상 시청해 주셔서 감사드립니다.